శ్రీనివాస కళ్యాణం ఫోటో అనేది మీ ఇంట్లో ఉంటే ఆల్మోస్ట్ నెగిటివ్ ఫోర్స్ అనేది జీరో అయిపోతుంది. ఎలాంటి కనుదృష్టి ఉన్నా, నెగిటివ్ ఫోర్సెస్ ఇంట్లో ఉన్నా, మనకు పెళ్లిళ్ళు కాకపోవడం, చాలా మందికి డిలేడ్ మ్యారేజెస్ అవ్వడం, ఇలాంటి ప్రాబ్లమ్స్ ఏ ఉన్నా కూడా నెగిటివ్ ఫోర్స్ అనేది కంప్లీట్ గా వెళ్ళిపోవడానికి శ్రీనివాస కళ్యాణం ఫోటో అనేది మనకి చాలా హెల్ప్ఫుల్ అవుతుంది. ఎందుకంటే అందరి దేవతామూర్తులు ఆ ఒక్క పటంలోనే ఉంటుంది. మనం హాల్లో కనుక ఆ ఫోటోను ప్లేస్ చేసుకుంటే మనకి ఎవ్రీ డే దానికి పూజాలంకరణ చేసి పూలు పెట్టి పూజిస్తే బ్రహ్మాండమైన రిజల్ట్స్ ఉంటాయి. 100% నెగిటివ్ ఇంపాక్ట్ అనేది కొంప మీదకి వెళ్ళిపోతుంది అనమాట. సో ఈ ఫ్రేమ్స్ మనం బయట తీసుకోవాలంటే ఆల్మోస్ట్ లార్జర్ దాన్ బిగ్ సైజ్ లో ఉంటున్నాయి. చెప్పచ్చు.